윤동주가 부끄럽지 않고 슬프고 아름답게 한이 없는 시를 남기지 않았나. 시와 시는 원래 이러한 것이다. 일 마치고 내 죽는 날 아침에는 서럽지도 않은 가랑잎이 떨어질 텐데 나를 부르지 마오. 잃어버렸습니다. 무얼 어디다 잃었는지 몰라 두 손이 주머니를 더듬어 길에 나아갑니다. 우물 속에는 달이 밝고 구름이 흐르고 하늘이 펼치고 파란 바람이 불고 가을이 있습니다. 그리고 한 사나이가 있습니다. 어쩐지 그 사나이가 미워져 돌아갑니다. 내일이나 모레나 그 어느 즐거운 날에 나는 또 한 줄의 참외록을 써야 한다. 그때 그 젊은 나이에 왜 그런 부끄러운 고백을 했던가. 여기저기서 단풍잎 같은 슬픈 가을이 뚝뚝 떨어진다. 단풍잎 떨어져 나온 자리마다 봄을 마련해놓고 나뭇가지 위에 하늘이 펼쳐있다. 가만히 하늘을 올려다보려면 눈썹에 파란 물감이 든다. 봄날 아침도 아니고 여름, 가을, 겨울 그런 날 아침도 아닌 아침에 빨간 꽃이 피어났네. 햇빛이 푸른데 잃어버리는 과자 나오는 소름과 죄책감이 섞인 철이 내 자고 상미지 무릎으로 두기고 겨울은 아직든 어린아이의 걸음아 오늘 밤은 어둡게 당신이 쓴 시가 별이 돼 광장 위로 비추는 빛이 되네. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경 별 하나의 시와 별 하나의 어머니 별이 바람에 스치는 밤 무언가 잎사귀로 부끄러운 데를 가리고 나는 이마에 땀을 흘려야겠다. 것일까 바람이 부는데
어제도 가고 오늘도 갈 나의 길, 새로운 길. 나의 길은 언제나 새로운 길. 오늘 밤에도 별이 바람에 스치온다.